นี่คือถ้ำที่เด้อนี่ ถ้ำที่ที่เพิ่นเอาพระในถ้ำนี้ออกมา ไปแจกญาติโยมสมัยยาคูเบิ้มหรือว่าอาจารย์เบิ้มบวชอยู่วัดป่าเนาะ อยู่วัดป่าบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย อาจารย์เบิ้มหรือว่ายาคูเบิ้มนั่นล่ะ แต่กี้บ่แม่นธรรมดาได้ พระถ้ำที่โด่งดังจะเตืออยู่ได้ แต่ไผรู้จักพระองค์พระเจ้า เรื่องพระถ้ำที่นี่ต้องถามอาจารย์เบิ้มหรือว่ายาคูเบิ้ม เพิ่นไปอยู่โรงเรียนวิเทคเด้อคุมื้อนี้ ไผรู้จักให้ไปถามลาวเด้อเรื่องพระถ้ำที่ ตอนแลงใกล้ค่ำมื้อนี้ผู้ข้าปานคำเอามาให้เบิ่ง นี่แหละถ้ำที่บ้านอ่าง ตำบลนาตาลล่ะนี่ ถ้ำนี่แหละถ้ำที่ที่เขาไปเอาพระในถ้ำนี้ออกมาแจกญาติโยมเนาะ แล้วก็ไผสิให้เงินบ่ให้เพิ่นก็เอาให้ว่าไง ขอแต่มีคนมีศรัทธาว่าไง ศรัทธาจะได้พระนำลาว นี่แหละคือพระถ้ำที่ ถ้ำเพิ่นละ อันนี้ตำนานนี่ เขาเอิ้นว่าพระถ้ำ พระถ้ำ พระก็อันนี้แล้วนี่ ถ้ำพระถ้ำที่แล้วนี่ ให้รู้จักผู้ข้าปานคำเอามาให้เบิ่ง พระอันเมืองบดเมืองเลกะนั่นนี่แล้ว มีแต่เพิ่นไว้ฟังนะ มีถ้ำที่อันละ เพิ่นมีศักดิ์เป็นพี่สะใภ้ผู้ข้านะ ตอนแลงมื้อนี้ผู้ข้าก็เลยมาเว้ามาจาเนาะ มาถ่ายหนังน้อยให้ผู้ติดตามเบิ่ง มาผู้เดียวได้มื้อนี้ มาเว้ามาจาผู้เดียวแล้ว ทีมงานบ่ได้มาเลย มาแต่ผู้ข้าปานคำพาชมมาผู้เดียวได้ นี่แหละคือถ้ำที่ ถ้ำที่อันทะบ้านอ่างแหละนี่ แต่ว่าหม่องนี้เขาเอิ้นว่าถ้ำพระ บ้านม่วงคำ ที่จริงแล้วอันถ้ำที่อันละ ถ้ำที่กับถ้ำพระธาตุมันม่วงก็อันเดียวกันแหละนี่ ตอนแลงใกล้ค่ำมื้อนี้ผู้ข้าปานคำพาชม พามาเบิ่งมาชมเกี่ยวกับถ้ำพระ เมืองบดหรือเมืองเลของถ้ำที่แหละนี่ บริเวณวัดวาอารามถ้ำพระบ้านม่วงคำ ตำบลนาตาล ทางขึ้นสิไปผาเผิ้งแหละนี่ หม่องนี้ แต่ยาคูอยู่เทิงพุ้นนะ หม่องนี้บ่มียาคูเด้ แต่มีเสนียนเด้หม่องนี้ ตอนแลงมื้อนี้ผู้ข้าเลยมาเว้ามาจาเนาะ ให้ผู้ติดตามเบิ่ง นี่แหละคือวัดถ้ำพระ บ้านม่วงคำ ตำบลนาตาล ผู้ข้าปานคำเอามาให้เบิ่งเนาะ เขตปกครองของท่านกำนันมิตร บ้านม่วงคำ ตำบลนาตาล ตอนแลงกำลังใกล้สิค่ำเลย มาผู้เดียวได้ ผู้ข้าปานคำมาผู้เดียวมื้อนี้ บ่ได้มีหมู่มีคู่ได้ ก็แม่นอะไรกะ อันอาทิอยู่ในนี้กะ ให้อนุญาตถ่ายทำเด้ออาทิเด้อ อันญาติผู้ข้าเพิ่นมีศักดิ์เป็นอ้ายผู้ข้าได้อาทินี่ ตอนแลงมื้อนี้ผู้ข้ามาเว้ามาจาในถ้ำลาวเนาะ ตำนานที่ลาวได้พระไว้ในนี่ คนนับถือเลยดีได้พระอาทิ พระหินนี่ อยู่นำผู้ข้านี่ก็มีเด้อ มีเด้ นำผู้ข้านี่ของพระถ้ำที่มีละองค์นี่เด้ นี่แหละคือถ้ำที่ละนี่ หม่องนั้นคือทางเข้าเลย ทางเข้าถ้ำเลย หม่องนั้น ทางเข้าถ้ำลงไป ลงได้กระตูเลย นี่แหละทางเข้าถ้ำเพิ่นละนะ ไผบ่อยากถ้ำที่ก็นี่แหละ ผู้ข้าปานคำเอามาให้เบิ่ง ถ้ำที่ ถ้ำพระบ้านม่วงคำ ตำบลนาตาลแหละนี่ หรือว่าวงเล็บถ้ำที่ ถ้ำที่บ้านไทบ้านอ่างแหละนี่ ตอนแลงใกล้ค่ำมีผู้ข้ามาเว้ามาจาว่ามันใหญ่เนาะ เรื่องถ้ำที่นี่ บ้านอ่าง ตำบลนาตาลแหละนี่ นี่แหละถ้ำพระ ถ้ำที่บ้านม่วงคำ ตำบลนาตาล